그런 경우가 끝내줍니다. 이거를 빼내서 박스에다가 이쁘네. 경치도 찍어야 되고 사람도 찍어야 되고 막 그러잖아. 경치는 경치, 사람이면 사람 둘 다 찍어야 된다고 한다면 사람을 부각을 시킬 것인지 경치는 공부할 때 배웠던 삼각대인데 이게 관전형 거치대라고. 그래. 그러니까 그냥 지멋대로 막 그냥 뭐. 난 그게 좋아. 그러니까. 좋다.
침낭 매트. 먹을 건 안 가져가나? 아이스박스 안에 먹을 거 한 20종. 난 이제 집이 싫은 것 같아. 진짜 쓰레기 깨끗하게 해야지. 개조 다운시 맞춰서 온도계에 맞춰서. 예. 얘를 있죠? 아니 내가 일단은 세게 했잖아. 남이랑한테 진짜 무사하게 생각해야 돼. 왜? 김숙은 저 캠핑에 대해서 1도 생각 없었던 사람인데 아, 남이라 때문에 캠퍼 그게 유튜브가 엄청 떴어. 대박 났잖아. 아. 저기서 차박이 완전 먹방이네. 너무 맛있다. 보여주고 반을 이렇게 싹. 어머. 네. 이거 아 잘하는 집이다 이게. 아 뜨거. 왜 그러냐? 근데 좀 사람들이랑 가면 항상 내 아이스박스를 다 못 쓰는 거야. 다 얻어먹는 거. 우리 오종을 잘라볼까? 자를까? 짠. 자, 온? 오. 실하다. 오, 실하다. 그러니까? 와, 이거도 맛있겠다. 먹어. 크게 잘라야 되겠어요. 와우. 맛있어? 네, 아, 너무 좋은데요? 뭐 오징어 수 썰어가지고 나 내 상처 먹방하는 사람들이 보여주기식 방송에 익숙하다. 그걸 유지하려고 운동을 많이 해. 그렇대. 아, 뭐 그게 뭐가 달라? 이쁘다. 오, 된살 맛있습니다. 아하. 양념이 좀 됐어? 그래도 조금 빨리 한 것 같아가지고 양이 많진 않아. 그리고 다 메뉴 후손 이렇게 뭘 꺼내더라고. 뭐 하나 여기 헤드랜턴을 달더라고. 헤드랜턴이요? 헤드랜턴 소리도 내 빼. 그래가지고 양손으로 고기를 캠핑 고기가 잘 익는 거 봐야 되니까. 아 최고야. 이 얼굴 나와? 이 얼굴 나오고 여기입니다. 맛있게 먹어. 인스타에 올릴게요. 오늘은 이제 다음엔 누나차 아니에요? 다음에는? 그죠? 그래도 기대해야겠다. 아니? 나도 오늘 좀 사이즈가 있어가지고 좀 많이 필요할 것 같긴 해. DIY 콘테스트. 그게 배우는 침대가 제가 또한 한 달여 정도. 차의 가장 큰 특징이 확장. 저동이요. 자동이에요, 자동. 개방감 자체가 여기가 네. 제작비가 진짜 얼마나 걸리셨어요? 일단 쿠션은 다 갖다 줘. 여봐요. 여기 장식할 만한 거야. 여봐요. 저거 진짜 앉아. 저한테 이런 일을 시켜.